މި އެންމެ ބޮޑު އަމާޒަކަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ވެފަ މި އޮތީ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް އިންތިޚާބުގަ އެމްޑީޕީގެ ފަރާތުން މިދިޔަ ތިން އަހަރު ދުވަހު ކުރެވުނު ތަޖުރިބާ އަލުން މި ޤައުމަށް އަނބުރާ އިއާދަ ނުވާނެ ގޮތަކަށް މަސައްކަތް ކުރުން. އެ އުސޫލުގެ މަތިން އަދާލަތު ޕާޓީގެ ތިއްބަވަނީ ހަމަ ވަރަށް ގާތް ބޭފުޅުން ކަމަށް ވާތީ އެ ބޭފުޅުންނާ އެކީގަސް އެކަމުގެ މައްޗަށް އަޅުގަނޑުމެންގެ މަޝްވަރާ އަބަދުވެސް ކުރިއަށްދޭ. އެހެންވީމަ، އަޅުގަނޑަށް ވަރަށް އުއްމީދު އެބައިން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ހަމަ ރަނގަޅު ނަތީޖާއަކަށް ހަމަ ގެންދެވިދާނެ.